আমি বীর লাসিত দিবসর ক্রিকেট খেল চাবলে কিন্তু ইয়াত হয়ে আছে রানিং রেস চাওক ইঞ্জুরি হয়ে গেল তাক ধরে দিয়া আপনার দৌড়কে কেসা অনুভব হওয়া আজ আচ্ছা লাগে আজ মে আমলো কা ইয়াহ পে ক্যাপ্টেন একাডেমিক 11 কা ক্যাপ্টেন আয়া হে পুরা ড্রেস আপ মে কুছ বলনা চাহেঙ্গে আপ আজ और बैट किस बैट से खेला जाएगा बैट दिखाइए सारा बैट लेके आ रहा है यहाँ पे एकदम उठी आई से रात पर एक बारे फर्स्ट নাই নিদিও পয়সা লাগিব মোৰ কন্টেন্ট আপোনাক কিয় দিম বা আজি বস্ত কষ্ট কৰিছে এজনে মানুহ ৰাতিপুৱা উঠি হাৰ পাই আছে ডাইৰেক্ট মর্নিং ব্রেকফাস্ট আছে ব্রেড আর বুনিয়া লাড্ডু आज हम लोग का साथ मैच स्टार्ट करने के लिए इनॉग्रेट करने के लिए आए हैं जेबी सर और डॉक्टर रतुल ठाकुर सर हम लोग का फर्स्ट ओपनिंग हो रहा है अभी জেবি গোহাঁই স্যার এবার বল করিব ধরেছে রাতুল ঠাকুর স্যার স্ট্রাইক ও মজা একদম নেনেকে দি দিয়ক স্যার দলিয়া দিয়ক দুটা হয়েছে স্কোরিং কমিটি ঠিক নাই এহেঁতক কোনে পকেটত পইচা দি পিনে মেনেজ কৰি থৈছে এতিয়া যোনটো টীম জিকে সিহঁতে এহেঁতক বস্তু দি থৈছে বুলি গম পোৱা যাব আৰু টেকনিচিয়ানৰ একাডেমিলৈ বেটিং কৰিব rules and regulation hall 10 over hobo match 10 over plus lbw part this sob rule aji follow hobo ei bye hobo bye hobo leg bye hobo run out hobo sob hobo aru porapokko expect korem ami umpire decision ami apnar class decision manibo boli ami ekdom fair umpire korem aru eta bowler 2 over kei pabo match 10 over khelat
अभी मैच स्टार्ट हो गया है, एकेडमिक 11 वर्सेस टेक्नीशियन 11। यहाँ पे बैटिंग है एकेडमिक 11 का। आगे देखिए क्या क्या होता है। চন্দন বাস্মিতৰ ফালৰ পৰা এবাৰ আমাৰ ষ্ট্ৰাইকত গৈছে মুন্না। সুন্দৰ বিল্ডিং প্ৰমোশন আছে বিকাশ শৰ্মাৰ ফালৰ পৰা। এয়া আকৌ আগবাঢ়িছে বল কৰিবলৈ। हम लोग का कमेंटेटर प्राणदीप शर्मा कमेंट्री करते हुए सुंदर प्रदर्शन दी आसे। A few moments later. Hey, Amar Magot, Amar Jila Pakta Mohoday Baide. Ekhon ahon grohon koribole onurodh janabo. Amar সম্বর্ধনা জানাবলে অনুরোধ জানা হল। ধন্যবাদ। প্রিন্সিপাল ইনচার্জ বড় ডাঙরিয়া, আমার মাজত উপস্থিত থাকা দীপক চৌধুরী ডাঙরিয়া, সুপার আমার ঠাকুর ডাঙরিয়া, ইয়ার মঞ্চত উপবিষ্ট ডিফু মেডিকেল কলেজ এমপ্লয়িজ অ্যাসোসিয়েশনের প্রেসিডেন্ট সেক্রেটারি, আর সম্মুখত আমার সকল খেলুয়ে। আবি হো রা হ্যায় প্রাইজ ডিস্ট্রিবিউশন রানিং রেস কা গার্লস কে সেকশন মে। থার্ড পজিশন ধন্যবাদ। দ্বিতীয় স্থানের অধিকারী সুমি হাজরিকা মঞ্চলৈ আমন্ত্রণ জানাইছো। এখেতক বটা প্রদান করব আমার মঞ্চ উপস্থিত হওয়া প্রিন্সিপাল ইনচার্জ স্যার ডক্টর লোকজিৎ বড়ো স্যার। এতিয়া মঞ্চলৈ নিমন্ত্রণ জানাম আমার প্রথম স্থান অধিকারী জয়া পেগু। তেখেতক প্রথম স্থানের বটা প্রদান করব আমার মাননীয় জেলা উপায়ুক্ত বাইদেউ। ধন্যবাদ। এতিয়া আগবাড়ি আমার
धन्यवाद मैं माननीय सुपरिटेंडेंट सर मंचलेक बता प्रदान माननीय जिला उपायुक्त बैदे धन्यवाद सहयोग दीबले प्रिंसिपाल सर अनुरोध जान A few moments later. अभी छोटा सा इंट्रोडक्शन हम लोग के डीसी मैम के द्वारा प्लेयर्स के प्रति बोथ साइड यहाँ पे एकेडमिक 11 और एकेडमिक मीन्स स्टाफ 11 और यहाँ पे स्टूडेंट 11 के साथ में मैच होने जा रहा है वाइट कॉर्नर्स में है स्टाफ 11 और ब्लू कॉर्नर्स में है एकेडमिक 11 गुड स्टॉप अच्छी बॉलिंग लाइन यहाँ पे बॉलर की तरफ से अच्छी लेंथ यहाँ पे और ग्राउंड भी बहुत अच्छा है और स्टूडेंट की तरफ से भी बहुत उल्लास दिखाई दे रहा है हम लोगों को सुंदर शॉट आनंद राय लेकिन फील्डर मौजूद आनंद राय भुवनेश्वर कलिता भाल खेली टार्गेट 104
Thanks to all of them. Better luck next time. And what do you want to say about your supporters? You have got a very huge crowd support from your student side. So do you want to thanks to them? Yes. What? Absolutely. Thanks. Thank you, guys. Guys, well, they are not cheering for you. The last time they have to cheer for you. Thank you, guys. For sharing part. Thank you very much. Best of luck for your upcoming matches. Thank you. লাচিত বৰফুকন নিচিনা আজি এটা হেৰা নিচিনা তেওঁ আজি নেতৃত্ব কৰি আমাৰ একাডেমিক গেলাৰীত লৈ গৈছে আৰু আমাৰ কাৰণে ট্ৰফি আনিলে তো আপুনি কি ক'ব বিচাৰে এই বিষয়ে প্ৰথমতে সকলোকে মই ধন্যবাদ জনাইছো খেলত হার জিত থাকে কোনোবা নহয় কোনোবা এটাতো জিতিবই গতিকে আমি আকৌ উৎসাহেৰে খেলিম তাৰ আশাৰে আৰু মই সকলো আমাৰ টীমৰ প্ৰত্যেকটা কৰ্মকর্তাক ধন্যবাদ জনাইছো আৰু বিশেষকে আমাৰ যিখিনি বহুত কষ্ট কৰিছে ফিল্ডখন প্ৰেক্টিছ কৰাৰ নিমিত্তে তেখেতসকললৈ ধন্যবাদ জনাইছো আৰু ভৱিষ্যতে আৰু এনেকুৱা খেল হওক আৰু খেলৰ মাধ্যমেদি এটা আমাৰ মাজত যি ইউনিটি গঢ় লৈ উঠে সেইটো অটুত ৰাখক ভাতৃত্ববোধৰ এনাজৰীৰে আমাৰ সমাজত প্ৰত্যেকে আগবাঢ়ি যাওক তাৰে কামনাৰে ধন্যবাদ বহুত ধন্যবাদ তেওঁ যিটো কথা কৈছে বহুত মানে মানুহক মটিভেট কৰাৰ কথা ক'লে বহুত বহুত ধন্যবাদ ৱেইং কেপ্টেনক তো এতিয়া আমি মেন অফ দ্য মেচ আজিৰ টীমৰ মাতিব বিচাৰিছো কাক দিব লাগে গাইজ লংকিৰি মেন অফ দ্য মেচ লংকিৰি লংকিৰি কোট আছে তেওঁক এখন বহুদি সম্বৰ্ধনা জনোৱা হ'ব বহুদি সম্বৰ্ধনা জনাব আমাৰ অবিনাশ বড়োৱে তেওঁৰ হাতত পহু আছে এই পহুদি তেওঁ মেন অফ দ্য মেচ আজিৰ লংকিৰি সম্বৰ্ধনা জনাব Longri